చూసుకోరా బెంగుళూరు బాలిక చెంగుచాటు చేయక తాకనీవే తనివి తీరా నందమూరి నాయక అందమైన కానుక ముందరుంది చూసుకోరా బెంగుళూరు బాలిక చెంగుచాటు చేయక తాకనీవే తనివి తీరా ఉంగా ఉంగరం పెట్టేనా నీ గుండె మీద వాలిపోనా బుల్లో బొంగరం తిప్పేనా నీ బంగారు బొడ్డు మీన జింగిలాల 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 కొంగుదార వంగచేలో నందమూరి నాయక అందమైన కానుక ముందరుంది చూసుకోరా బెంగుళూరు బాలిక చెంగుచాటు చేయక తాకనీవే తనివి తీరా జింగిలాల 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 ముద్దు జోల ఆడుకో నాయనా మద్ది నేల హద్దు లేక ఆడుకో నాయనా మాపిటేల మంతనాలు చేసుకో నాయనా హదియేల వంకిలేసి రెచ్చిపో నాయనా బలనాన్న జూకు వదన తనువే తాంబూలమా సఖుడా సౌందర్య ప్రియుడా సుఖమే సంగీతమా జింగిలాల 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 చిక్కినాల చక్కిలాల నందమూరి నాయక అందమైన కానుక ముందరుంది చూసుకోరా బెంగుళూరు బాలిక చెంగుచాటు చేయక తాకనీవే తనివి తీరా పక్కనుంటే పావురాయి అల్లరే అమ్మడు చిప్పుకుంటే జామకాయ గిల్లుడే గిల్లుడు అట్టుకుంటే ఆకురాయి ఆగడే పిల్లడు రెచ్చిపోతే రాలుగాయి దంపుడే దంపుడు వీరా జగదేక వీరా కైతే కైలాసమా సుమతి సురలోక మహతి ఊపే వైభోగమా జింగిలాల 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 అప్పలాలు ఉప్పలాలు చెప్పలాలు జంటకొస్తే జాతరేలో నందమూరి నాయక అందమైన కానుక ముందరుంది చూసుకోరా బెంగుళూరు బాలిక చెంగుచాటు చేయక పక్కనీవే తనివి తీరా ఉంగరం పెట్టేనా నీ గుండె మీద వాలిపోనా బుల్లు బొంగరం తిప్పేనా నీ బంగారు బొడ్డు మీనా జింగిలాల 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 కొంగుదార వంగచేలో దేవతాయై నమః ఆవాహయామి రత్నసింహాసనం సమర్పయామి అర్ఘ్యం సమర్పయామి వాద్యం సమర్పయామి ఓం మాంగళ్యం తంతునానేన మమ జీవన హేతునా కంటే మధురాభిషుభగే జీవజరదాం శతం మాంగళ్యధారణ మహోత్సవ మహోత్సవ అస్తో శతమానం భవతి శతాయుః పురుషేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి వెళ్ళి పెద్దల ఆశీర్వాదం తీసుకోండి
నేను సమరసింహారెడ్డిని పెళ్లి చేసుకుంటాను అని నువ్వు అన్నప్పుడు నీ అన్నలు నేను చంపబోతాంటే నేనే ఆపినా. యాదానికో తెలుసునా? కన్న బిడ్డను చంపుకునేటి పాపము ఈ ఈరరాఘవరెడ్డికి తగలకూడదు అని. నువ్వు పెళ్లి చేసుకున్నాక కూడా వాడిని చంపేచ్చావన్నారు. కూతుర్ని ఎదవముడను చేసుకునేటి పాపము నాకెందుకురా వద్దందా. మరి పగెట్లా తీర్చుకోవాలని ఆయన అన్నారు. 3 ముళ్ళు పడినాక అది మనింటి ఆడబడుచు కాదురా, ఆ నరసింహారెడ్డి ఇంటి కోడలైతాది. పెళ్లి కాంగనే దాన్ని ముక్కలు ముక్కలుగా నరిగి పారేస్తే సమరసింహారెడ్డి పెండ్లాన్ని చంపినట్లయితాది, మన వంశ గౌరవం నిలబెట్టినట్లయితాదని మాటిచ్చిన ఆ మాట ఇప్పుడు నిలబెట్టుకుంటాడా? ఇదొక మనిషి జన్మేనా? పగ మా 2 కుటుంబాలది. దాని మధ్య మీరందరూ నలిగిపోవడం నాకు ఇష్టం లేదు. వెళ్ళండి వెళ్ళండి. మావ చేత్తో తాళి బొట్లు తెప్పించుకున్న మేము ఏనాడో విధవరాడబోయాం. నరికేయన్నా నరికేయన్నా. నా కొడుకుల ముండ మోసినారా? రండి, ఎవడైనా సరే ఆ సమరసింహారెడ్డి తల నరికి నా కళ్ళ మీద పడేస్తే వానికి నా 5,000 ఎకరాలు రచిస్తా. నడురి. మా
పిల్లల్ని మమ్మల్ని చంపి మా శవాల మించి నడిచెళ్ళి ఆ సమసింహారెడ్డిని చంపండి. రండ్రా చెప్పండి. మీలాంటి రాతి పరుచులు ఉండబట్టే రాయలసీమలో ఎంతో మంది ఆడపడుచులు పసుపు కుంకాలు పోగొట్టుకున్నారు. ఎంతో మంది పసిపిల్లలు అనాథలయ్యారు. నేను పగవాని కూతురు మెళ్ళలో 3 ముళ్ళు వేసింది ఈ సీమలో ఎన్నాళ్ళగానో రగులుతున్న ముఠా తగాదాలను మూటగట్టి అగ్నిగుండంలో వేయడానికి. కానీ మీలో ఇంకా మార్పు రాలేదు. నా చావే మీలో సంతోషాన్ని కలగజేస్తుందని మీరు అనుకుంటే నన్ను ముక్కలు ముక్కలుగా నరకండి. రండి, నన్ను చంపి పండుగ జరుపుకోండి. రండి. ఈ మార్పు మీ తరానికి బాగుంటాదేమో గాని మా తరం మాత్రం దీన్ని తట్టుకోలేదురా. సీమలో పండాల్సింది పంటలు కాదు, పంతాలు. ఈ రాయలసీమలో పుట్టి పగోణ్ణి మట్టి గిరిపించలేనోడు బతికినోడైనా సచ్చినాలతో సమానము. ఇన్ని దినాలు ఈ అవిటి బతుకు యాదానికి బతికినాలో తెలుసునా? నీ సావు నా కళ్ళారా చూసేదానికి. నా చెవులు నీ కొట్టే జయ జయధ్వానాలు వినకూడదురా. నేను శీటాన్ని అయిపోవాలా. నా కళ్ళు నీ విజయాన్ని చూడకూడదురా. అయి ముసుకుపోవాలా. సమరసింహారెడ్డి, ఈ వీర రాఘవరెడ్డి బ్రతికిన పులే, సచ్చిన పులే. నా శవం కాలేటప్పుడు నా కట్టె గుడుక పగ పగ అంటది. ఆ పగ పగతో కన్న కూతుర్ని చంపడానికి కూడా వెనుకాడని వీర రాఘవరెడ్డి లాంటి రాతి మనుషులు ఉండబట్టే రాయలసీమ ఇంకా కక్షలు కార్పణ్యాలతో రగులుతూనే ఉంది. మనిషి పుట్టింది ఒకరినొకరు పొడుచుకుని చావటానికి కాదు, ఒకరికొకరు సాయపడి ప్రశాంతంగా బ్రతకటానికి. ప్రతి మనిషి సమరసింహారెడ్డిలా మారి రాయలసీమని శాంతిసీమగా మారుస్తారని ఆశిస్తున్నాం. మా చెల్లెమ్మ మొత్తం ఎత్తి పోసేయ్. పోసేయ్, గుమరించేయ్. నా బిడ్డలు ఏ జన్మలో చేసుకున్న పుణ్యం సమరసింహారెడ్డి లాంటి మనసున్న మనిషి అన్నగా దొరికాడు. ఎదలో సిరుములేదో గుచ్చేసి పోతే అది ప్రేమే, మాదిలో చిన్ని మౌనాలే మాటలతో యుద్ధం చేస్తే